저 원래 캠핑 너무 싫어해요. 짐은 무겁고 설치는 힘들고 막상 누우면 딱딱하고 허리 아프고. 근데 이거 쓰고 나서 생각 완전히 바뀌었습니다. 코지모의 에어매트 프로. 처음엔 그냥 그저 그런 매트겠지 했는데 등받이가 붙어있다는 거예요. 국내 유일의 특허까지 받았다고 하더라고요. 캠핑장 도착하자마자 버튼 하나 눌렀더니 5분이면 완성이에요. 낮엔 기대서 커피 한 잔, 밤에는 전기 매트 깔고 누워서 자고 너무 좋더라고요. 찾아보니까 육면 모두 브러쉬드 폰지 재질이라 전기 매트에 반려동물까지 사용 가능하고 300km까지 버틴다고 하더라고요. AS도 2년이고 생산물 책임보험도 있다고 하니까 진짜 믿고 쓸 수 있겠더라고요. 지금 신제품 특가로 51,000원 할인 중이고 사은품도 준다고 하니까 저처럼 캠핑 싫어하는 분들 특가일 때 한번 써보세요. 아마 저처럼 생각 바뀔걸요?